శాస్త్రపు అంచులు తెలిసిన మహానుభావులు వీరు. ధర్మ సందేహాలు తుకిలోనే బదులిచ్చు మహాయోగులు వీరు. ఆగమ శాస్త్రపు అంచులు తెలిసిన మహానుభావులు వీరు. ధర్మ సందేహాలు తుకిలోనే బదులిచ్చు మహాయోగులు వీరు. వేదాలు ఘోషించు వెంకటేశుడి చరిత కీర్తించు వారండి వీరు. వేదాలు ఘోషించు వెంకటేశుడి చరిత కీర్తించు వారండి వీరు. ధర్మాన్ని రక్షించు శ్రీవారి సేవల్లో నిష్ఠాగరిష్ఠులు వీరు. మన జీయరు స్వామి వారు. ధర్మాన్ని రక్షించు శ్రీవారి సేవల్లో నిష్ఠాగరిష్ఠులు వీరు. మన జీయరు స్వామి వారు.